హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆనంద్ సోషల్ ఛానల్. ఈ వీడియోలో ఆంధ్రప్రదేశ్లో 3 రోజులు, ఈ రోజుతో 3 రోజుల పాటు భారీ వర్షాలు అయితే రానున్నాయి. ముఖ్యంగా ఏ జిల్లాల్లో భారీ వర్షాలు రానున్నాయి అనేది పూర్తిగా అక్కడ వెదర్ రిపోర్ట్ రావడం జరిగింది. మీకు ఎక్స్ప్లెయిన్ చేస్తాను. టాపిక్లోకి వెళ్ళిపోదాం. ఈ వీడియోని అయితే ఒక లైక్ చేయండి. లేటెస్ట్ అప్డేట్స్ కోసం సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతుండండి. వచ్చే 3 రోజులు భారీ వర్షాలు. రానున్న 3 రోజుల పాటు రాష్ట్రంలో భారీ వర్షాలు కురిసే అవకాశం ఉన్నట్లు ఇక్కడ ఆదివారం వాతావరణ శాఖ తెలిపింది. బంగాళాఖాతంలో కొనసాగుతున్న ఉపరితల ఆవర్తనం 24 గంటల్లో అల్పపీడనంగా ఏర్పడనుందనమాట. ఆల్రెడీ స్టార్ట్ అయింది. ఇక్కడ ఈ నేపథ్యంలో వర్షాలు అయితే కురుస్తాయని తెలియచేయడం జరిగింది. ముఖ్యంగా కోస్తా ఆంధ్రలో 2 రోజుల పాటు విస్తారంగా వర్షాలు కురుస్తాయి. రాయలసీమలో నేడు రేపు తేలికపాటి నుంచి మోస్తారు వర్షాలు కురిసే అవకాశాలు అయితే ఉన్నాయి. ఇక శ్రీకాకుళం, విజయనగరం, విశాఖపట్నం, తూర్పుగోదావరి, పశ్చిమ గోదావరి, కృష్ణా, గుంటూరు జిల్లాల్లో అతి భారీ వర్షాలు, అదేవిధంగా నెల్లూరు, ప్రకాశం జిల్లాలో భారీ వర్షాలు రానున్నాయి. తీరం వెంబడి గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో ఈదురుగాలు కూడా వీచే అవకాశాలు అయితే ఉన్నాయన్నమాట. ముఖ్యంగా బుధవారం శ్రీకాకుళం, విజయనగరం, విశాఖపట్నం, తూర్పుగోదావరి, పశ్చిమ గోదావరి జిల్లాలో భారీ వర్షాలు పడే అవకాశాలు అయితే ఉన్నాయి. సో ఏది ఏమైనా మొత్తం మీద రాష్ట్రంలో చాలా జిల్లాల్లో, అనేక జిల్లాల్లో భారీ వర్షాలు అయితే ఉన్నాయి. రాష్ట్ర ప్రభుత్వం కూడా దీనికి తగ్గట్టుగా కంట్రోల్ రూమ్లో కూడా ఏర్పాటు చేస్తుంది, ప్రజలు అప్రమత్తంగా ఉండాలని చెప్పేసి. సో ఇక్కడ చూసినట్లయితే ఈ వర్షాల టైంలో పిడుగులు కూడా పడే అవకాశాలు అయితే ఉంటాయి. అందువల్ల ఎవరు కూడా బయటికి వెళ్ళకూడదని తెలియచేయడం అయితే జరిగింది. సో ఇది ఫ్రెండ్స్ ఈ వీడియో నచ్చితే లైక్ చేయండి. ఇటువంటి లేటెస్ట్ అప్డేట్స్ కోసం సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతుండండి.